అందరికీ నా వీడియోలు చూసే వాళ్ళకు, వైద్యులకు, పెద్దలకు, చిన్నలకు, గురువులకు అందరికీ నా మనస్ఫూర్తిగా నమస్కారాలు చేసుకుంటూ, వైద్యం అందరు నేర్చుకుందాం, అందరూ ఆరోగ్యంగా ఉందామని నా వంశపూర్వకంగా 5 తరాల నుండి, మా పెద్దల నుండి చెంచు వైద్య తరతరాల నుండి చేసుకొచ్చే వైద్యం. నా పేరు మాండ్ల నరసింహులు, మా జానాయన పేరు మాండ్ల నరసింహ, మా తాత పేరు మాండ్ల ఓలేస్. మా అందరి పేర్లతో తరతరాల నుండి వైద్యం చేసుకొచ్చేవాళ్ళు. చక్కగా మీకు అందరికి ఉపయోగపడి మీరందరూ నేర్చుకొని అందరూ బాగుండాలి ఆరోగ్యంగాని, నాకు మీ మనస్ఫూర్తిగా అందరూ నేర్పిస్తానని, అందరు చేసుకొని వాడుకొని ఆరోగ్యంగా ఉండాలని అందరికి తెలియపరుచుకుంటూ, నా మనస్ఫూర్తిగా అందరికి నేర్పిస్తాను. ఎటువంటి ఫోన్ వచ్చినా ఎత్తుతాను. అందరికీ ఏమైనా ఇబ్బంది ఉంటే అడగండి. చక్కగా ఒక చిన్న ఇంకొక వైద్యం, పెద్ద వైద్యం చెప్తున్నాను, ఈనండి, నేర్చుకోండి. ఆ వైద్యం ఏం చేస్తారంటే, ఇప్పుడు షుగర్ ఉండని, బీపీ ఉండని, ఆయాసం ఉండని, బుస్సు ఉండని, ఊదకాయ ఉండని, తర్వాత అన్ని రకాలుగా ఇంతకుముందు కూడా ఒక వీడియో తీసాం. ఆ చెట్టు మర్రి చెట్టు అంటారు. మర్రి చెట్టులో 2 రకాలు ఉన్నాయి, ఎర్ర మర్రి, తెల్ల మర్రి, పిల్ల మర్రి. ఈ మర్రి చెట్టులో తెల్ల మర్రి, తెల్ల పూలు వస్తాయి. ఆ చెట్టుకి ఆ చెట్టు చెక్క కానీ, ఆకులు కానీ, పండ్లు కానీ, పూలు కానీ, వాటి ఏ టైంలో ఏమొస్తుంది వాటి సమూలంగా తీసుకొని చక్కగా నీడలు ఆరబెట్టి సూర్యుని తయారు చేసుకొని పాలల్లో తీసుకుంటే మంచి బలమైన వస్తా. దానికి ఆ చెట్టు మనం 100 ఏళ్ళు బతాం, అది 1000 ఏళ్ళు బతుంది ఆ చెట్టు. దానికి పెద్ద తీసుకుపోయి కొమ్మ నరకపోయి అట్లా భూమిలో నాటితే పెద్ద వృక్షం అయిపోతుంది. చూడు, దాన్ని తెలివి గూడెల్లోపడికి పోతేనే మానవుతుంది. అందుకోసం ఇంకో మర్రి చెట్టు ఇట్టుంటుంది, మర్రి ఆకులు ఇట్టుంటాయి, మర్రి కొనలు ఇట్టుంటాయి, మర్రి ఇట్టుంటాయి. కాబట్టి ఈ మర్రి చెట్టులో పూర్వీకుల కాలం నుండి, మన తరతరాల నుండి మన పెద్దలు మర్రి పళ్ళు తిన్నారు, మర్రి ఆకులు తిన్నారు, మర్రి చెక్క తిన్నారు, మర్రి ఊడలు కూడా డికాషన్ చేసుకొని తాగేవాళ్ళు. చాలా పెద్ద బలం ఉంది, అన్ని విధాల ఆరోగ్యంగా పనిచేస్తుందని మీకు అందరికి హైదరాబాద్లో ఒక నంబర్ ఉంటుంది, కర్నూలు ఒక నంబర్ ఉంటుంది. శుభ్రంగా చెట్టు చూపించాను, చేసుకునే విధానం చెప్పాను. దీంట్లో కలకండ కలుపుకోవచ్చు, అనపాగం కలకండ తీసుకోవచ్చు, బెల్లం నీళ్ళు తీసుకోవచ్చు, కలి నీళ్ళు తీసుకోవచ్చు, తేనె తీసుకోవచ్చు, మజ్జిగ తీసుకోవచ్చు. ఈ అన్నీ ఒక్కొక్క జబ్బుకి ఒకటే చూర్ణం, అనపాగాలు వేరే ఉంటాయి. ఒక్కొక్క అనపానికి ఒక రోగం తెగిపోతుంది, సర్వరోగ నివారణ. అందుకు ఈ మర్రి చెట్టు గురించి వివరంగా మీకు చెప్పాను. వైద్యులు కానీ, అక్కలు కానీ, అమ్మలు కానీ, ఎవరైనా కానీ తెచ్చుకొని చేసుకొని వాడుకోండి. చాలా పెద్ద పని చేస్తుంది. మీ ఓపిక లేకుంటే కర్నూలు ఒక నంబర్ ఉంటుంది, హైదరాబాద్లో ఒక నంబర్ ఉంటుంది. చక్కగా తయారు చేసిన ఆ కూలి వరకే తీసుకొని మీకు అందజేస్తామని, అందరం ఆరోగ్యంగా బలంగా ఉండాలని, అందరికీ శక్తిగా ఉండాలని నా మనస్ఫూర్తిగా అందరికీ, వాగిని వాళ్ళకి నా నమస్కారాలు, సూచ అక్కలకు, అమ్మలకు, జనాలకు నా నమస్కారాలు. చక్కగా చేసుకునే విధానం చెప్పాను, వాడే విధానం చెప్పాను. మీరందరూ ఉపయోగించుకొని మర్రి చెట్టులాగా అది 1000 ఏళ్ళు బతుకుతుంది, నిండా 100 ఏళ్ళు బతుకుదామని, మనస్ఫూర్తిగా ఆరోగ్యంగా ఉందామని అందరికీ నా నమస్కారాలు పెట్టుకుంటూ, మీరందరూ నేర్చుకొని వాడుకొని అందరూ బాగుండాలని నా కోరిక.